చూసారా, ఈ రోజు మనం మూడో రోజు లెసన్ లోకి వచ్చేసాం. ఎంతవరకు మనం హోమ్ రా ప్రాక్టీస్ చేసాం, అలాగే టాప్ రా ప్రాక్టీస్ చేసాం. ఇప్పుడు బాటమ్ లైన్. ఈ బాటమ్ లైన్ లో మనం ఈ రోజు లెసన్ కంప్లీట్ చేద్దాం. అయితే ముందుగా ఏంటంటే, ఎవరైతే ఈ ఛానల్ ముందుగా సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు ముందుగా సబ్స్క్రైబ్ చేసుకోండి. కింద కామెంట్ తో తెలియజేయండి మీరు ఏ లెసన్స్ కంప్లీట్ చేశారో. కింద స్టార్ట్ ఈ డే 1 కంప్లీట్, డే 2 కంప్లీట్, ఇలాగా కిందని కామెంట్ లో తెలియజేయండి. అలాగే మీకు ఏమైనా డౌట్స్ ఉంటే, కంప్యూటర్ స్కిల్ సంబంధించినటువంటి ఏ డౌట్స్ ఉన్నా కింద కామెంట్ లో తెలియజేయండి. దాని గురించి ఒక వీడియో చేసే ప్రయత్నం చేస్తాను. అయితే దానికన్నా ముందుగా ఈ ఛానల్ ఒక లైక్ చేయండి. కింద మీకు వాట్సాప్ గ్రూప్స్ కూడా ఉంటాయి, వీలైతే ఆ గ్రూపుల్లో కూడా జాయిన్ అవ్వండి. మనం లైవ్ గా ఇంటరాక్ట్ అవ్వడానికి ఉపయోగపడుతుంది. మర్చిపోవద్దు, ఈ ఛానల్ ని టైపింగ్ కీబోర్డ్ నేర్చుకోవాలనుకున్న వాళ్ళకి కూడా షేర్ చేయండి. మనం ఇప్పుడు డే 3లోకి వచ్చాం కదా. ఇప్పుడు మనం మొదటి రోజులో ఏం నేర్చుకున్నాం? హోమ్ రా, ASDF, అలాగే సెమికోల్, LKJ స్పేస్. ఇది ఏంటి? హోమ్ రా అనేది మొదటి రోజు నేర్చుకున్నాం. సెకండ్ డే ఏంటి? టాప్ రా అంటే అప్పర్ రా, ఇది నేర్చుకున్నాం. ఏంటి? QWER. అలాగే కుడి చేతి పక్క POIU కదా, అంటే మిడిల్ లైను, టాప్ లైను. ఇప్పుడు మనం బాటమ్ లైన్ అంటే లోవర్ లైన్లో నేర్చుకోబోతున్నాం ఇప్పుడు మనం. ఎందుకంటే ఎంతవరకు హోమ్ రా నేర్చుకున్నాం, టాప్ రా నేర్చుకున్నాం. ఇప్పుడు బాటమ్ లైన్. ఇప్పుడు ఇది ఎలా ప్రాక్టీస్ చేయాలో తెలుసుకుందాం. ఇప్పుడు ఇంతకుముందు మనం ఏం చేస్తామంటే, ఎప్పుడైనా ఒకటే గుర్తుపెట్టుకోండి, మనం ఏ రా అయినా ఏ లైన్ అయినా ప్రాక్టీస్ చేస్తున్నామంటే మన పొజిషన్ అనేది హోమ్ పొజిషన్ ఇదే. ఓకేనా? కనిపిస్తుంది కదా, ఇది హోమ్ పొజిషన్. అయితే ఇప్పుడు మనం కుడి చేతి పక్క చూపుడు వేలు జే దగ్గర ఉండేది. జే నుంచి యూ దగ్గరికి వెళ్ళాం, యూ నుంచి మళ్ళీ జే దగ్గరికి వచ్చేసాం కదా. ఇప్పుడు జే నుంచి యూకి, మళ్ళీ జేకి, జే నుంచి ఎం నుంచి మళ్ళీ జే దగ్గరికి. అంటే ఇది హోమ్ రా, ఇది టాప్ రా, ఇది హోమ్ రా, ఇది బాటమ్ రా, అలాగే మళ్ళీ హోమ్ రా. మీకు అర్థమైంది కదా? ఇప్పుడు చూడండి, పొజిషన్ ఇది కదా హోమ్ పొజిషన్. కుడి చేతి పక్క చూపుడు వేలు జే దగ్గర నుంచి యూకి వెళ్ళాం. ఇప్పుడు జే నుంచి ఎం, మళ్ళీ ఎం నుంచి జే, అలాగే కే అంటే మధ్య వేలు, కే నుంచి ఐ నుంచి కే నుంచి ఇక్కడికి ఏంటి? కామా. అలాగే ఉంగరపు వేలు ఎల్ దగ్గర నుంచి ఓ దగ్గర నుంచి డాట్, అలాగే చిలకన వేలు సెమికోల్ నుంచి పి నుంచి స్లాష్ నుంచి మళ్ళీ సెమికోల్. ఇలా ఇది హోమ్ పొజిషన్. ఇప్పుడు ఎడం చేతి పక్క చూపుడు వేలు ఎఫ్ దగ్గర నుంచి ఆర్ దగ్గర నేర్చుకున్నాం. ఆర్ నుంచి మళ్ళీ ఎఫ్ దగ్గరికి వచ్చాం. ఎఫ్ నుంచి ఇప్పుడు వి అంటే ఇది బాటమ్ లైన్. దీని యొక్క స్టార్టింగ్ అంటే హోమ్ పొజిషన్ ఇది. టాప్ రా నేర్చుకున్నాం. ఇప్పుడు ఈ వి అంటే ఈ బాటమ్ లైన్ నేర్చుకోబోతున్నాం. అంటే ఇప్పుడు ఈ యొక్క చూపుడు వేలు ఈ వి దగ్గరికి వెళ్ళాలి, మళ్ళీ ఎఫ్ దగ్గరికి వచ్చేసేయాలి. ఇప్పుడు మధ్య వేలు డి నుంచి ఈ దగ్గరికి వెళ్ళాం, ఈ నుంచి ఎఫ్ దగ్గరికి. మీరు కరెక్ట్గా గమనించడం లేదు, అందుకే నేను ఇది చెప్పాను. ఇదేంటిది? ఎఫ్ కాదు, సి. మీరు కరెక్ట్గా గమనించండి, నేనేం చెప్తున్నానో మీరు అర్థం చేసుకుంటారని ఉద్దేశంతో చెప్తున్నాను. అంటే ఎక్కడ కరెక్షన్గా మీరు రైట్గా ఆలకిస్తున్నారా లేదా అనేది మీకు తెలుస్తుంది. అంటే నేను తెలుసుకోవాలని చేస్తున్నాను. ఎందుకంటే ఇది ఎఫ్ అన్నానంటే మీరు కూడా ఊకెట్టేస్తున్నారు, కానీ ఇది ఎఫ్ కాదు, సి. ఇదేంటి? మధ్య వేలు డి నుంచి ఈ నుంచి డి నుంచి మళ్ళీ ఎఫ్. మళ్ళీ గమనించలేదా? ఎస్, ఇదేంటి? సి. అంటే డి నుంచి ఈకి వెళ్తున్నాం, ఈ నుంచి డికి వస్తున్నాం, డి నుంచి సికి వస్తున్నాం, సి. అలాగే ఉంగరపు వేలు ఎస్ దగ్గర నుంచి డబ్ల్యూ నుంచి ఎస్ నుంచి ఎక్స్, మళ్ళీ ఎక్స్ నుంచి ఎస్, ఈ వేలు ఉంగరపు వేలు. అలాగే చిలకన వేలు ఏ నుంచి క్యూ నుంచి ఏ నుంచి జెడ్ నుంచి ఏ. ఇది హోమ్ పొజిషన్. మళ్ళీ ఇక్కడ ఎలా టైప్ చేయకూడదు. ఈ యొక్క ఎఫ్ నుంచి వి దగ్గర రావాలి, మళ్ళీ ఎఫ్ దగ్గరికి వెళ్ళిపోవాలి, మళ్ళీ సి దగ్గరికి రావాలి, డికి వెళ్ళిపోవాలి, అలాగే ఎక్స్ దగ్గర రావాలి, ఎస్ దగ్గరికి వెళ్ళిపోవాలి, ఏ నుంచి జెడ్ దగ్గర రావాలి, మళ్ళీ ఏ దగ్గరికి వెళ్ళిపోవాలి. అలా టైపింగ్ చేయాలి. అలాగే ఇక్కడ ఏంటి? జే నుంచి ఎం దగ్గర రావాలి, మళ్ళీ జే దగ్గరికి వెళ్ళిపోవాలి, అలాగే కే దగ్గర నుంచి ఇలా కామా దగ్గర రావాలి, మళ్ళీ కే దగ్గరికి వెళ్ళిపోవాలి, ఎల్ దగ్గర నుంచి డాట్ దగ్గర రావాలి, మళ్ళీ ఎల్ దగ్గరికి వెళ్ళిపోవాలి, అలాగే సెమికోల్ నుంచి స్లాష్ దగ్గర రావాలి,
మళ్ళీ సెమికోల్ దగ్గరికి వెళ్ళిపోవాలి. ఇప్పుడు మనం ఈ యొక్క బాటమ్ లైన్ అంటే లోవర్ లైన్ గురించి తెలుసుకుందాం. అదే ప్రాక్టీస్ చేద్దాం. ఇప్పుడు మనం నోట్బుక్ ఓపెన్ చేసుకుందాం. నోట్బుక్ ఓపెన్ చేసుకున్న తర్వాత ఇప్పుడు మనం డే 3 కదా, టైటిల్లో డే 3 అనేది ఇవ్వాలి. ఏం చేస్తాం, క్యాపిటల్ లెటర్ పెట్టాలి. అంటే చిలకన వేలుతో క్యాప్షన్ DAY స్పేస్ 3 డే 3 ఎంటర్. వచ్చేసాం కదా. మనం ఏం చెప్పుకున్నాం గుర్తుందా? మీకు ఎవ్వరికి గుర్తులేదు. మనం ఏదైతే నేర్చుకున్నామో వాటిని ఒక్కొక్క నేర్చుకున్న లెసన్ని 2 లైన్గా టైప్ చేయాలి మొదటగా. అంటే ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ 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 ఎంటర్. డబుల్ ఎంటర్ చేసాం. చేసిన తర్వాత ఏంటి, డే 2లో ఏం నేర్చుకున్నామో మళ్ళీ ఇక్కడ టైప్ చేయాలి. ఏం నేర్చుకున్నాం, QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్. QWER స్పేస్ P. ఏం చేసాం, P దగ్గర O వచ్చింది. ఇప్పుడు మళ్ళీ ఏంటి, OIU స్పేస్ QWE స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU ఎంటర్. డబుల్ ఎంటర్ చేయండి. ఇప్పుడు ఏంటి, మనం మిడిల్ రా, హోమ్ రా అనేది ప్రాక్టీస్ చేసాం. ఆ లెసన్ కంప్లీట్ చేసుకున్నాం. అది ఇప్పుడు ఎంటర్ చేసాం. అలాగే టాప్ రా కూడా ప్రాక్టీస్ చేసాం, దాన్ని కూడా ఎంటర్ చేసాం కదా. ఇప్పుడు మనం 3 డేస్ అంటే 3వ రోజులకు అడుగు పెడుతున్నాం. మీరు ఎవరైతే కిందటి అంటే వీడియోలో అంటే నిన్న ఎవరైతే వీడియోలో డే 2 ప్రాక్టీస్ చేసిన తర్వాత ఈ వీడియోలోకి రండి. మినిమం 4 డేస్ అయినా ప్రాక్టీస్ చేయండి. రోజుకి మినిమం 10 మినిట్స్ అయినా, 10 మినిట్స్ నుంచి మీ ఇష్టం, మీకు టైం అవైలబుల్ని బట్టి ప్రాక్టీస్ చేయండి. ఇప్పుడు చూడండి, ZXCV స్పేస్ స్లాష్, ఈ సెమికోల్ నుంచి స్లాష్కి రావాలి, మళ్ళీ ఇక్కడికి వెళ్ళిపోవాలి. అలాగే ఎల్ దగ్గర నుంచి డాట్ దగ్గర రావాలి, మళ్ళీ వెళ్ళిపోవాలి. మళ్ళీ ఇక్కడ కే దగ్గర నుంచి కామ దగ్గర రావాలి, మళ్ళీ కే దగ్గరికి వెళ్ళిపోవాలి. మళ్ళీ జే నుంచి ఎమ్మకి రావాలి, మళ్ళీ జే దగ్గరికి వెళ్ళిపోవాలి. ఇక్కడ స్పేస్ ZXCV స్పేస్ స్లాష్ స్లాష్ డాట్ కామా ఎం స్పేస్ జెడ్. ఇలా కొంచెం కన్ఫ్యూజ్ అవుతారు ఈ లెటర్స్. ఇలాగా మెల్లిగా వేలుని కదపండి. అంటే మెల్లిగా, అంటే వెనక్కి వేళ్ళు కదపడం కొంచెం అలవాటు తక్కువ కాబట్టి మనకి ఇది ఒక ఫింగర్స్కి ఎక్సర్సైజ్గా ఉంటుంది. అంతేకాకుండా ఇప్పుడు ప్రాక్టీస్ చేయడానికి కొంచెం కష్టంగా కూడా ఉంటుంది, కానీ మీకు చేస్తూ ఉంటే అలవాటు అవుతుంది. ఎలా చేస్తున్నారంటే ఇవి చూడండి. సపోజ్ మీరు మొదటగా ఇలాగ అలవాటు చేసుకోండి. ఇంకో ఎక్సర్సైజ్ ఉన్నాయి కదా, ఇలా 2-3 సార్లు ఎక్సర్సైజ్ చేయండి. చేసిన తర్వాత CV స్పేస్ స్లాష్ డాట్ కామా ఎం స్పేస్ ZXCV స్పేస్ స్లాష్ డాట్ కామా ఎం ఎంటర్. మీకు కొంచెం ఈ వేలు ఇలా కదులుతాయి, ఎందుకంటే మీరు కొంచెం బ్యాక్కి అంటే లోవర్లా, అంటే ఇప్పుడు బాటమ్ రాకి ప్రాక్టీస్ చేస్తున్నాం కదా, చేసేటప్పుడు కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. మీరు వరీ అవ్వద్దు, మెల్లిగా అలవాటు అవుతుంది.
మీకు కొంచెం వేళ్ళు కూడా లాగినట్టుగా, చెయ్యిలు కూడా నొప్పి వచ్చినట్టుగా ఉంటుంది. ఏం ఇబ్బంది పడద్దు. ఒక 5 minutes నుంచి 15 minutes వరకు మీరు ప్రాక్టీస్ చేస్తారు కాబట్టి కొంచెం అలవాటు అవుతుంది. హోమ్ పొజిషన్ నుంచి జెడ్, ఎస్ నుంచి ఎక్స్, డి నుంచి సి, ఎఫ్ నుంచి వి, స్పేస్, స్లాష్, అలాగే కామా, ఏంటిది కామైనా కాదు, ఫుల్ స్టాప్, కే నుంచి వెళ్తే కామా. ఇప్పుడు ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, ఎంటర్. జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, ఎంటర్. జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, ఎంటర్. ఒక 2 నిమిషాలు చిన్న రెస్ట్ తీసుకోండి. మళ్ళీ మొదలు చేయండి. మెల్లిగా అంటే ఒక వేలు చూసుకోండి ఇలాగా. అంటే జెడ్, ఎక్స్, సి, ఎఫ్. మీరు కరెక్ట్గా అబ్జర్వేషన్ చేస్తున్నారు కొంతమంది. ఎస్, ఎవరైతే అబ్జర్వేషన్ చేస్తున్నారో ఇప్పుడు నేను ఏం చెప్పానో, నేను టైప్ చేసిన దానికి నేను చెప్పిన లెటర్కి ఏదైతే తప్పుగా ఉందో అది ఇక్కడ కామెంట్లో తెలియజేయండి. ఓకే. స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, ఎంటర్. జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, సి, వి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, స్పేస్, జెడ్, ఎక్స్, వి, సి, స్పేస్, స్లాష్, డాట్, కామా, ఎం, ఎంటర్. ఇప్పుడు నేను ఏదైతే ఈ లైన్లో ఇప్పుడు ఈ యొక్క లైన్స్ ఉన్నాయి కదా, ఏదైనా లెటర్ తప్పు ఉందా, ఏ లైన్లో తప్పుగా ఉంది, ఏ లైన్గా రాంగ్ లెటర్ పడింది కింద కామెంట్లో తెలియజేయండి. ఎందుకంటే మీరు అబ్జర్వేషన్ కరెక్ట్గా చేస్తున్నారా లేదో నాకు తెలుస్తుంది. మీరు లెసన్ పూర్తిగా చూస్తున్నారా, చూస్తే మీరు తప్పకుండా ప్రాక్టీస్ చేస్తారని నాకు అర్థమవుతుంది. కింద ఏది మిస్టేక్ ఉందో ఆ లైన్ ఏంటో కింద కామెంట్లో తెలియజేయండి. అంతేకాకుండా మీరు డే 1 డే 2 కంప్లీట్ చేసిన తర్వాత డే 3లోకి రండి. మినిమం 10 minutes నుంచి 15 minutes అయినా ప్రాక్టీస్ చేయండి. ఈ రోజు నుంచి ఏంటంటే వార్మప్ మాట, ఎక్సర్సైజ్, వేలికి ఎక్సర్సైజ్ మాట. ఇలాగ ఎక్సర్సైజ్ చేయండి. ఒక 2 నిమిషాల నుంచి 3 నిమిషాలు ఇలా ఎక్సర్సైజ్ చేయండి. మీకు హ్యాండ్స్ అనేది ఫ్రీ అవుతుంది. అన్నమాట. ఇలా ఎక్సర్సైజ్ చేయడం వల్ల మీరు మిస్టేక్ చేసినా పర్వాలేదు, ఏ లెటర్ రాంగ్ పడినా పర్లేదు, కానీ వేళ్ళు మాత్రం
ఇక్కడ పొజిషన్ ఏ వేలికి ఎక్కడ పొజిషన్ అవుతుందో లేదా అనేది చూసుకోండి. ఇలా ప్రాక్టీస్ చేస్తుంటే మీకు కీబోర్డ్ని మీరు ఒక ఆట ఆడుకుంటారు మొత్తం లెసన్స్ అన్నీ కంప్లీట్ అయ్యేసరికి. మళ్ళీ మనం నెక్స్ట్ డే 4లో కలుద్దాం. ప్రాక్టీస్ చేయడం మాత్రం మర్చిపోవద్దు. నన్ను చీట్ చేసినా పర్లేదు కానీ మిమ్మల్ని మీరు మాత్రం చీట్ చేసుకోవద్దు. కింద కామెంట్లో తెలియజేయండి మీరు ఎన్ని డేస్ ప్రాక్టీస్ చేశారో, ఎన్ని మినిట్స్ ప్రాక్టీస్ చేశారు. మరి ఈ వీడియో చూసారు కదా, చూసి ఇలాగే వెళ్ళిపోతారా? ఈ ఛానల్ ముందుగా సబ్స్క్రైబ్ చేసుకోండి. అలాగే కింద కామెంట్లో తెలియజేయండి. మళ్ళీ నెక్స్ట్ లెసన్లో మళ్ళీ కలుద్దాం.